గుంటూరు జిల్లా తెనాలి మండలం హాఫ్పేట, కొలకలూరు, అత్తోట, శివలూరు, సిరిపురం గ్రామాల్లో పర్యటించారు మాజీ మంత్రి ఆలపాటి రాజేంద్ర ప్రసాద్. తుఫాను ప్రభావంతో అకాల వర్షాల వల్ల పంట నష్టపోయిన రైతులను పరామర్శించారు. తుఫాను వల్ల రైతులు పూర్తిగా నష్టపోయారని, వారిని వెంటనే ప్రభుత్వం ఆదుకోవాలని కోరారు. ఈ 18 నెలల కాలంలో అకాల వర్షాల వల్ల, వరదల వల్ల మరి ముఖ్యంగా మన ప్రాంతంలో ఉన్న రైతాంగం చాలా దెబ్బతిన్నారు. గతంలో మీరు అంచనాలు వేసామన్నారు, అంచనాలకి దగ్గ సహాయం చేస్తామన్నారు. మీరు మధ్యలో ఒక జీవో కూడా ఇచ్చారు, మనిషికి 500 అని చెప్పి. తర్వాత 500 ఇవ్వడానికి కూడా 5 రోజులు మునిగి ఉండాలన్నారు. నాకైతే అర్థం కాలే, నీళ్ళల్లో మునిగుంటే 5 రోజుల తర్వాత మరి వెంకటరామయ్య అంటాడు బతుతాడేమో, కానీ మేమైతే బతకం. మరి అలాంటి పరిస్థితి అసలు మనుషులకి ఇచ్చారా జీవో, పంటకి ఇచ్చారా, లేకపోతే దేనికి ఇచ్చారు, లేకపోతే భవనాలకో, లేకపోతే ఇంకో దానికో దెబ్బతింటేనో, లేకపోతే ఇంకో దానికి ఇచ్చారో ఎవరికైతే 500 రూపాయలు ఇవాళ దేనికి 500 రూపాయలతో పెట్టుకుంటే బయటకు వెళ్తే ఈ ప్రపంచంలో, ఈ రాష్ట్రంలో జగన్మోహన్ రెడ్డి ప్రభుత్వంలో 500 రూపాయలతో ఒక్కరోజైనా జీవనం కుటుంబానికి సరిపోద్దా లేదా అనేది ఒకసారి ఆలోచించి చేసినట్లయితే బాగుండేది. మరి ఆ రకమైన జీవోలు ఇచ్చుకుంటూ ఆ రకమైన నష్టాన్ని నివారణ మేము చేసామని చెప్పి గొప్పలుగా చెప్పుకునే ఈ ప్రభుత్వానికి వాళ్ళు పూర్తిగా ఆంధ్ర రాష్ట్రంలో ఎక్కడైతే ధాన్యం పంట అనేది ఉందో ఆ ధాన్యం పంట కానీ, పత్తి పంట కానీ, లేకపోతే పసుపు పంట కానీ, లేకపోతే కంది పంట కానీ, లేకపోతే ఏ పంట చూసినా కూడా అన్ని పంటలకు కూడా నష్టం జరిగినటువంటి పరిస్థితి ఈ రోజున మనం ఈ రాష్ట్రంలో చూస్తూ ఉన్నాం.